তাই দেখো মাইনষর সামনে কানাকানি করে। মাইনষে তো কইবা বুলে মনে কয় আমি হাছাউ দুষী। তুই মাইনষর সামনে কানাকানি করস কেনে? একটু জুরে কস না নে, আমি হুনি করিয়া। তুমারে রে বা মাইক এখান লাগাইয়া কইলেও হুনতায় নায়। তুমারে কইছি চুপ থাকতায়, মাততায় না, মুখ ওখান বন্ধ রাখো। তুমার ফুড়িয়ে আমারে কইন রাগী। হায় রে, বেদিশার বেদিশা, ই আমার ফুড়ি নায় বে, ইগু আমার বেটি। Party! You are party বা। কার ফুড়ি, কার ফুড়ি কার লগে ভাগিয়া গেছে? খালি কানে একটু কম হুনি রে বেটা, নাইলে কিতা না করলাম নে অখন। বাগাইয়া যাওয়া হিকাইলিলাম নে। আমার ওবায়দি এগু ছাগল যাইতে দেখছিলায় নি? কিগুরে পাগল কস বে তুই? এই, পাগল কিগুরে কস? আমি পাগল নি? বাবা, ও চাচি। ওই যে বাবা, কি আছে খাবলা, এখন তোমার জানেন নি? তাই হকলতা খাইয়া শেষ, বাকর করে। কি জাত ছাগি? কিতা কইলে? জাগি কও কেনে? আমি কইলে খবলা জাগি গো খা, তুমি কও জাগি। কিতা কও তুমি? সাহস দেখলায় নি বেটি, আমারে কও জাগি। আল্লাহ মাবুদ, ও বাবা রে, আমি তুমারে কুন সময় কইলাম জাগি? আমি জাগির কথা কইছি না তো, আমি কইছি ছাগি, কি জাত ছাগি? কিতা মাতরায়, জুতরে মাতো। কানে একটু কম হুনরাম দেখিয়া খালি ফুজুর ফুজুর করে, কিতা কানাকানি কিতা করে। আল্লাহ মাবুদ, এই মানুষ আমি বুঝাইতাম কিলা রে? কই গেলায়? ও বাবা, বাড়ি আও। ও দেখো, সেই মাইনষে কিতা উল্টা পাল্টা মাতরা। এ, কিতা অইছে? কিতা রে বাবা? ও বা দাদা, তুমার ফুড়িরে আমি আইয়া জিকাইতাম বুলে, ও বা, এই যে খবলা ছাগি এগু কার, তুমার ফুড়িয়ে আমারে কইন জাগি। হায় রে, বেদিশার বেদিশা, ই আমার ফুড়ি নায় বে, ইগু আমার বেটি। Party! You are party বা। আল্লাহ মাবুদ, আমি কিতা কইলাম আর ই মানুষও কিতা বুঝলা? আইয়া আমারে উঠিয়া কইরা, ইবায়দি বুলে কুনবা ছাগি না কিতার কথা কইলা। আমি ছাগির কথা কইলাম, কিওর ছাগি? উল্টা করে আমি বুলে কইছি বুলে যাওগি। হায় রে হায়, তুই দেখরে না নি, ইগু বিপরীত বেগে কানে হুনে না, ও চা, আমি কইয়ার তোর কথা, ইগু বেটি, হে বেটায় হুনের ফাটি। চিন্তা করো, এখন ইগুরে করগে কিতা বুঝাইতো কছাই। ইগু তার লগে মাতাত যাইতে কেনে তুই? আমি কিতা লাগি মাত? আমি মাতাত গেলাম নি, আমি ঝাড়ু দেওয়াত আছলাম, তাই নি আমার মাথা নি কেনে? আজব মানুষ। এ রে, ও ভাই, ও ভাই, হুনো। তুমার ভুল অর কুন জাগাত, বুঝছো না নি? তুমি কানে হুনো না, এখন আমি যুদি মাইক লাগাইয়া চিল্লাইতে তো হুনতায় নায় রে ভাই। এক কাম করো, তুমি তুমার পথে যাওগি, আমরার কুনু ছাগি উগি নাই রে বা, খবলা ছাগি আমরার নাই। আমরার কুনু খবলা ছাগি উগি নাই, না, যাওগি। না, না, নাই। তুমরা কিতা আমারে লইয়া ঢং তামশা কররায় নি, না মজা কররায়? আর খালি কানে এক জোড়া কম হুনিয়ারি, আর নাইলে দুনিয়ারে একধার করি ফালাইলে, খালি কিতা ফুজুর ফুজুর কররায়, মনে কররায় আমি বুঝরাম না কুনতা। ও হুনো বা শুনা, ই খাল দেখো চাই করগে বুঝাইতো, আমরা অনো মজা করিয়ার নি? না, আমরা তুমার লগে মজা করিয়ার না, মজা করিয়ার না, কইছি আমরা ছাগি না। আরে বাবা, কানে হুনো না, কান্দাত গিয়া হুনো, বালা করি, কানোর কান্দাত গিয়া মাইক লাগাইয়া কইতাম। কানোর কান্দাত গিয়া মাইক লাগাইয়া কও না, না কইলে বুঝবা কিলা? কইয়ার, আমরার ছাগি উগি নাই রে ভাই, তুমি তুমার পথে যাও গিয়া, যাও গিয়া। আমি তো মনে করতাম রে বা, তুমারে, তুমি বড় বালা মানুষ, আর তুমি তুমার ফুড়ির যুক্তি করিয়া। আব্বা, ফুড়ি কইরা। ও বাবাই, ফুড়ি নায়, ফুড়ি নায়, আমি তাইনর বউ। কিতা? না, কুনতা নাই। মাইক লাগাইয়া কইছে নি? খাই মারানি মসজিদর মাকির জানি। কিতা কইছো? না, কুনতা কইছি না, কইছি যাও গিয়া বাড়ি। যাও গি। যাও, যাও। চিন্তা করো বা শুনা। আচ্ছা। মাই গো মাই, মাই গো মাই, মাই গো মাই। ইগু ওলা বিপরীত নি। ইগুর লগে তো আমার মুখামুখি অইছে না কুনুদিন। আমি গপ হুনছি। আর মানু ইগু তো কি জাতর ঠান্ডা মারা চিন্তা করছো যে ডর ডর করে, রক্তেলা মানু ইগু। কয়বার কইছলাম কি বেটা কানে কানে কইতে? কয়বার কইছলাম? মাইক লাগাইয়া কইলাম, খাই, খাই। মাইক লাগাইয়া নি? তুমি বেটা কান থাকি 3 আত দূরে আছলায়। ইখান কও না কেনে? কানোর কান্দাত গিয়া কইতে সুন্দর করি বুঝাইয়া কইলে কিতা বুঝো না নি, হ্যাঁ? ওই যে তুমার সামনে আমারে ফুড়ি উঠে বানাই গেল কি? ওই তোমার সুন্দর করি ভালা লাগে। এরে ও ভাই, আমার ওবায়দি এগু ছাগল যাইতে দেখছিলায় নি? কিগুরে পাগল করছ বে? এই, পাগল কেগুরে কস? আমি পাগল নি? এ, ও কিতা কইন ভাই? আমি আপনারে পাগল কইতাম কেনে? কইরাম আমার কবলা কালা ছাগি ওটা দেখছইন নি? আরে, তা খালি কানে এক জোড়া কম হুনি না নি। আনাইলে তোরে এমনে ঘুষি মারিয়া না, খালি বাঁশি বুঝি জুটাই ফালাইলাম নে। কানে কম হুনায় গিয়া এক জোড়া বেড়া। ওই দেখো বা, ই আরো মাতাইয়া আরো আমি আরো বিপদর মাঝে পড়ছি। তুমি তো বড় বিপরীত মানুষ বা, তুমারে মাতাইয়া আমার ভুল অইছে, আমারে তুমি মাফ করো। কিতা? খালি কিতা কানাকানি, কানাকানি করত? বড় করি মাতস না রে বেটা গুলাখান। যেমনে আর খালি কানে এক জোড়া কম হুনি রে, নাইলে যেমনে মারমু না রে, 3 দিন বাদে আইয়া মাটিত পড়বে। আর অনে ফুসুর ফুসুর করে, করে বাপর সমান। কিতা কইছে? বুঝিয়া কইছে নি কুনতা? না রে বা ভাই, আমি তুমারে ইলা কইছি না। ইয়ারো তিন বিপদর মাঝে পড়ছি। আমি কইরাম আমার একটা কালা কবলা ছাগি আছে, ওগু তুকাইয়া পাইয়ার না। ও আচ্ছা, অখন কই আরবার ছাগি? এই, তোর বয়সর আমার বয়সর হিসাব করছত নি? তোর তো 40 বছর বড় আছি, 30 বছর বড় আছি। তুই কিতা কর ছাগি? তুমারে ছাগির কথা কইছি না বা, কইছি আমার কালা কবলা ছাগি ওগু দেখছো। কিবার কয় ছাগি? ইয়ারো বিপদর মাঝে পড়ছি। ও বা, তুমি তুমার যাও, আমি আমার যাইরাম গি, আমি তুমার লগে নাই। যেবলা যেতা জানে কইলো তা না নি? এখন বের সময় তুই কিতা অনো, কিতা খাইতায়, ফুচকা খাইতায়, কিতা খাইতায়, ইটা বাড়িত বানাইয়া খাইতায় পারতায় না নি? বাড়িত যদি খাওয়া দিতে, তো তোর ইখানো আওয়ার দরকার আছে না, বাড়িত বানাইয়া খাওয়া দিতে। কিন্তু ইখানোর স্বাদ আর বাড়ির স্বাদ বহুত বেশ কম আছে। আল্লাহ। ও ভাই, তাড়াতাড়ি দৌড় বা। একটু সময় দেন, বানাইয়া দিতাম অইবো। আচ্ছা, সময় মতো তাড়াতাড়ি দেন, ও, সময় কম আছে। দিলাম, একটু সময় দিন। ওই, দিলাও, দিলাও রে বাবা, কিতা করিয়া দিলাও। না খাইলে মানতা না আমার খালে। এরা গালাগালি করে। হ্যাঁ? এই, এলকু বারোসি যাইতা পারে কেন তুই এলো? মানষে উনলে, মানষে উনলে কিতা করে? মানষে ইনো দেখলে কুনতা অইতো না নি? মানে কইবা ঠাকু ভাই, চুপ থাকো। ঠাকু ভাই, ঠাকু ভাই। ও বাবা, ফুত আব্বা, দিলাও রে বা একটু জলদি করি। বুঝবাই যায় না নি, হিবা দি আবার আজান অইযিবো গিয়া যাইতাম দি, বারোইছি আরো যাইতাম আর এখানে। আর ইয়ে নে উঠি, তা ন একবারে জিভর পানি পড়ি যার গিয়া, তাইন কিতা খাইতা, ফুচকা খাইতা, কিতা খাইতা, বাংলা পয়সা আছে নি তোর গেছে, তুই যে ও চাইলে দোকানো আর কি। মাততে মাততে না নি, বেশি মাতি। তুমার শাটার খান বন্ধ করি দে, বিরক্ত লাগে কিন্তু তুমার শাটারর আওয়াজ হুনতে হুনতে, বুঝছো নি? আর কিতা কইলে? বাংলা টেকা, বাংলা টেকা আমি তখন বাংলা যদি না থাকে বাঙ্গাইয়া দিবায়। খাওয়ানি লইয়া আইছো কিতা লাগি, যখন টেকা না বাংলা। তুই তাখান বন্ধ করিলা কইলাম? আমি তোরে কইছি না, আয় আর তা খা, নবডঙ্গ তা চুয়াং, চিন্তা করো বা শুনা, বারোইছি যাইতাম আরে কারো, তুই আমারে টানি টুনি লইয়া ইয়ে কইলে বলে দোকানো, এটা কি বালা মন্দ গুনতা আছে নি? ইনো আইয়া তুই বেটারে কস, ফুচকা খাইতে, ফুচকা খাইতে। ও বাবা, ফুত আমার মুখে দি চাইও না রে বাবা, দিলা ভাত খান লইয়া। চাচা, আপনে অত উত্তেজিত অইরা কেনে? একটু সময় লইন, মাত্র আইছো তো, একটু বইন না, আমি তো বানাইয়া দিতাম অইবো। কইলাম মাত্র দোকানটা খুলছি, একটু সময় দেন, আমি বানাইয়া দিরাম। ও বাবা, এই মাতিও না, দিলাও চাই, দিলাও, রেডি করি দিলাও। ও তো মাতে কিতা লাগি, হ্যাঁ? মুখ বন্ধ রাখো। ওই, না, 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 আমার জবানে তালা মারলাম, ও, তালা মারো। মাতিও না, তুমি মাতিও না, তুমি মাতলে সমস্যা। দিলাও বাবা, ভাই, তাড়াতাড়ি। দিলাও। আরে, কি করে? এরে, তো ফুচকা খাইতাম না, যাইতাম কি? কি কিতা কয়? ও, অত সময় হ্যাঁ, উঠো না, উঠো। কই ফুচকা খাইতাম না, যাইতাম কি? ও ভাই, ফুচকা খাইতাম না, তোমার ওটা বানাইও না। ও, হুনো বাসু না, বেটা রে, ওটা দিয়া এখন কয় খাইতো না। ও দেখো, বাস, বাস, কাটো। কিতা অইছে? এরে, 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 উবা। ও আরম্ভ করিচ্ছ নি, বাপ পুড়ি আরম্ভ করিচ্ছ। আমারে দেখলে খালি ফুচুর ফুচুর আরম্ভ করো তো, ঘটনা কিতা? আমারে দেখলেই আরম্ভ অই যায় তুমরার ফুচুর ফুচুর কানাকানি। ইটার কারণ কিতা? তার লাগি কইছিলাম তুমারে। আইয়া যাই গি, আইয়া যাই গি, দেখছো নি কিতা মাতছে? তো বন্ধ কর, যেমনি আমার মাইলে নে, আমি মূলত তোরে কইছি, ইনো যাই গি, ইনো খাওয়া বাদ দে, ইটা শুয়া। আমি যেমন লাগি যাই না, বেরিস্তান, তাই না আইবা। এরে, ও ভাই, তুমার কথা কুনতা মাতছি না রে বাবা, আমরা। আমরা কইয়ার অনো ফুচকা খাইতা আছলো, তাইন ফুচকা। ও তার লাগি আইছলা। এরকু কইতা খাইতা নায়। তান মন ভরি গেছে। এলাই যাইতা গি, যাইতা গি, অখান কইতরা। কুচিয়া? ই কিতা, কুচিয়া কানো পাইলায় বা? হে ওরা, তুই কিতা দোকানো কুচিয়া বেচা আরম্ভ করিছস নি? কুচিয়া নায় বা, কুচিয়া নায়, ওই যে পানিপুরি যে আছে ফুচকা, ওটা ফুচকা খাইতা তারা, ফুচকা, কুচিয়া নায়। কার ফুড়ি, কার ফুড়ি কার লগে বাগিয়া গেছে? খালি কানে একটু কম হুনি রে বেটা, নাইলে কিতা না করলাম নে অখন। বাগাইয়া যাওয়া হিকাইলিলাম নে। কিতা মাতো রে বা তুমিও, কিতা বুঝাইলাম আর কিতা মাতো? কইলাম ফুচকা পানিপুরি আর তুমি গেছো গি বেটি বাগড়া লইয়া। এ বেটায় মাতে আর বিপদো পড়লাম না কিতা। ওই রে বাবা, হাছা কথা কইছো, ইগু তো আস্তাগু বিপরীত রে বাবা। ইগুর লগে মাতিয়া তুমি পারতায় না, তুমার দোকানো অনো মাঝে মাঝে আয়, ইগু যদি আয় তো তুমি কিলা সামাল দেও রে বাবা? এরে, আইছে কি? ওই, না, যাইতাম কি, যাইতাম। সমস্যা। আটো, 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 দেখা নি, যা, চা। চিন্তা করো, চাইবো, চাইবো তো, চাইবো তো, তার চউখ আছে, চাইতো না নিচে। দূর হইকে বেশি মাথা, আটো। কিতা? যাই আর কি রে বাবা। বুঝলাম না, তারা এনো কানাকানি করে, আর আমি আইতেই তারা গেল গি, বুঝলাম না, ফুজুর ফুজুর করিয়া তারা গেল গি। তুই কিতা কইছস, তারারে কুনু যুক্তি উক্তি দিছস না, আর আমি কিতা তোর দোকানো মাগনা খাওয়াত আইনি বেটা, পান এগু খাইতাম আইছি। কিতা যুক্তি দিলে তারা গেলগি? আমি কিছু কইছি না রে বাবা, তারা কিতা কিতা তারা আলোচনা করি করি তারাই গেলগি। আমি জানি না। কিতা কস বেটা? বড় করি কস না, নে, কানাকানি মাত মাতস। বড় করি ক। খালি কানে তোরা কমুনি করি, অকলটি আমারে নিয়া খাউরি খারায়। এ বুড়া বেটা লইয়া বিপদো পড়লাম না, কিতা আছে কানে কমুনি আর আমার যে সাতানি সাতানি। যাও রে বাবা, তুমি যাও গি, যাও, যাও। হুজুর হুজুর করিস না, জুরে ক, বেটাগুর লাখান ক। এ বেটা, এ স্বামী। এ, এনো কিতা করস বে? দেখো ভাই, চাই। এনো কিতা করস? না, চাচা, ওখানো ওই যে আউটা ওখানো কি, ওটা উনি বেকাতরা ওই যারা মানষে উষ্টা উষ্টা ভাঙ্গিলা সকল। এ, বাউটা কস কিতা বে? তোরে আমি ভাতিজা হিসাবে কত সম্মান করিয়া ডাকিয়া আনলাম, আনিয়া জিকাইলাম, এনো কিতা করস? তুই আমারে বাউটা বাউটা কস। তা বাইতে, তা বাইতে, নাকারির বাসি বুসি সব সমান করি ফালাই দিমু। তুই কিতা বুঝস? ও কিতা কও চাচা, আমি তুমারে কইলাম কিতা, আর তুমি হুনলায় কিতা? আমি তুমারে সুন্দর করি কইলাম, এটা আউটা ওটা ঠিক কররাম, তুমি কইও বাউটা। আমি তুমারে বাউটা কইলাম নি, সুন্দর করি বুঝাই কইলাম রে বা চাচা, এটা আমি আউটা ঠিক কররাম। আইজ কিবা রে বেটা, তুই বুধবাইরে না কোনা যেমনে তাবানি আরম্ভ করে মুতবার টাইম দিতাম না। কেমন তাবা দিলাইতাম না কিতা তাবানি। আজব মানুষ রে বাবা, আমি তুমারে কইলাম যে আমি আউটা ওটা ঠিক কররাম, তুমি হুনো বাউটা। আমি তুমারে বাউটা কইলাম নি ওটা চাচা, আমি তুমারে আউটা কিতা কইছি? আউটা ওটা ঠিক কররাম কইছি, তুমারে গাইলি দিছি না আমি। এই, কিতা এনো খালি কানাকানি করে? বেটা অইলে জুরে কস, দিলে হুনি, ওলা হুনি করি কস না রে না। তাবাইয়া বিন খাওয়াইলি, মনে, অনো কানো করি তাই আখো। ও আব্বা, কিতা অইছে? বায় তো চিল্লাচিল্লি করো কিতার লাগি? আমি কই রে বইন, আমি ওখানো আউটা ওটা ঠিক করাত লাগছি। তাইন আইয়া আমারে ডাক দিছইন বালাস্তা, আমি ওখানো আইছি। আমি কইলাম যে আউটা ওটা ঠিক কররাম। আমি বুঝি তাইনরে বাউটাও কইলিছি, আমি বুঝি তাইনরে গালি, আউটার করে আউটা, বাউটার করে বাউটা গালি দিলাইছি। অউতা লইয়া তাইন আমারে অখন মাইরধইর করতা চাইরা, আত তুলিলাইন, কিতা কইলাইন, আমারে গালাগালি, দুম চিল্লাচিল্লি আমার লগে লাগাইছইন আইয়া। এই, আমার ফুড়ির লগে কিতা মাত? তুই আমার ফুড়ির লগে কিতা মাত? আমার ফুড়িরে দেখিয়া লম্বা চুড়া মাত করতে, আমার লগে মাত দিলা হুনি করি, ওলাখান আমার লগে মাত। জুরে জুরে আমারে বুঝাইয়া মাত, কিতা মাত? ও আব্বা, তুমারে কিছু কইছইন না রে বা তাইন। তাইন অউ তাইনর আউটা অখান ঠিক কররা অখান কইছইন। আর তুমারে আমি সকাল থাকি তুকাইরাম, তুমারে পাই না কেনে? কই ঘুরাঘুরি কররায়? ই কিতা কস বেটি? আমি কুনানো উড়াউড়ি করলাম? আমার কিতা ফাঁক হুক আছে নি বা ফাঁকনা টাকনা আছে নি, আমি উড়াউড়ি যে করতাম? তুইও দেখি তোর মার লাখান খালি দেড়িয়া সেড়িয়া লাম্বা ফাতারে দিকালে মাত কথা মাতস। ইটা কিতা মাতস? আমি কানো উড়াউড়ি করলাম? তুমারে লইয়া রে বা এক জ্বালাত পড়ছি, তুমারে আমি কিচ্ছু কইছি না। ভাই, তুমি তো জানো আমার আব্বা কিলাখান, তাইন কানে কম হুনইন জানো তো। ওই, ইটা জানি দেখি এর লাগি তো এই অবস্থা, এর লাগি তো আমি সুন্দর করি বুঝাইয়া কইরাম, এরপরে বুঝতা চাইরা না। আমি কইরাম ও আউটা অখান, তাইন হুনইন বাউটা। আচ্ছা, মনো কিচ্ছু করিও না। আচ্ছা, আচ্ছা। আব্বা, আও। কিতা বেটি কানাকানি করস, খালি ফুসুর ফুসুর করস। হুনি করি কস না নে, বড় করি খালি ফুসুর ফুসুর করস কিতা? বাড়ি যাইবা কইছি, আও। এ বেটি বৃষ্টি। কিতা গো চাচি? হুনো বা, কইয়ার গো মাই, তোর বাপর তো একটা সমস্যা, তোর বাপে মনে কানে কম হুনইন। অয়। তা কানে যখন কম হুনইন, এই যে মানষর লগে দায় দারে বেজা চাওয়ানো গে, মানষর লগে বেজাল করইন, মানষর দরবার করইন, কিতার লাগি জানো? কানে কম হুনইন গতিকে। মানষে কয় এখান, তোর বাপে বুঝে আর এখান। তে তোর বাপরে একটা বালা ডাক্তার দেখাস না কেনে বেটি? ইয়া আল্লাহ গো মাই, যেত ডাক্তার দেখাইছইন কমে না তো, জমি উমি সবতা বেচিলাইছইন অউ ডাক্তারর তলে। এ বেটি, ইগু তো একটা রোগ। আর রোগ যেহেতু, ইগুর কিতা চিকিৎসার অভাব নি? চিকিৎসা তো অবশ্যই আছে, যেহেতু একটা সমস্যা অইছে, কিন্তু চিকিৎসা অবশ্যই আছে। এক কাম করবে বেটি, তোর বাপরে যদি কেনে চিকিৎসা করিয়া যদি না অয়, তুই লইয়া যা, তোর বাপরে বালা চিকিৎসা করা, আমার মনে অয় তোর বাপে কানে হুনবা। জানোস নি তোর বাপে কিতা করছইন? আমারে আর তোর মউয়ারে যতবার রাস্তাঘাটে পাইলা, খালি উঠে এখন আমরা বলে বাপ ফুড়ি, আমরা বাপ ফুড়ি। মানষে হুনলে কিতা কইবো বেটি, মানে কও চাই, একটা মান সম্মান একটা বিষয় না। অখান তোর বাপরে বুঝাইয়া কইস, ঘরো গিয়া তোর মারেও বুঝাইয়া কইস গো মাই। অখান তোর মারে কইস বলে তোর বাপরে সুন্দর করি বুঝাইয়া কইতা। ইলাখান রাস্তাঘাটে দেখলে মানষর লগে মাততা নায়। হে, ই কিতা কও গো চাচি, হাছা নি? ইতা তো আমি কইতে পারি না। আর তুমি যে চিকিৎসার কথা কইরায় গো মাই, আমার বাপরে চিকিৎসা করাইতে করাইতে অউ পুবর বন্দর জমি সব বেচিলাইছইন। আর অখন তো আর ই তৌফিক নাই যে তাইনরে নিয়া বিদেশ চিকিৎসা করাইতা। আচ্ছা গো মাই, এখান কথা কই, তোর বাপ যে এই বিপরীত, তোর মা কিলাখান সামলায়? কিতা করমু গো মাই, কানা অউক্কা আর কালুয়া অউক্কা, বাপ তো আমার, ফালাইতাম তো আর পারতাম নায়। আর আমার মায়ও বা কিলাখান ফালাইবা, অত জীবন তো সংসার করছইন। কইয়ার রে বেটি বৃষ্টি, তোর বাপে কিতা কানে হুনইন না, জন্মগত নি ইখান তাইনর সমস্যা না ইখান বাদে অইছে? না গো মাই, ইখান জন্মগত নায়। আইজ থাকি 7-8 বছর আগে বাইরে উবাত আছলা আর মেঘ আইছলো, মেঘে ডাক দিছলো, অউ সময় থাকি যে তাইন কানে হুনইন না, অখনো হুনইন না। আচ্ছা গো মাই, দেখ কিতা করা যায়, কিচ্ছু করা যায় নি তোর বাপরে। আর তোর মারে বুঝাইয়া কইস যে সুন্দর করি তোর বাপরে কইতা, ইতা পাগলামি সাগলামি করতা না। মানষর কান যখন কানে হুনইন না, তখন মানষর কানত গিয়া তো সুন্দর করি হুনলে, বুঝার চেষ্টা করলে কিন্তু বুঝা যায়, বুঝছস নি? অয়। অখন তোর মারে বুঝাইয়া কইস, তোর বাপরে বুঝাইয়া কইস। আচ্ছা, কইমু। সময় করি যাইতে পারি, আচ্ছা, ভাই। যাইমু না, তুমি আইও। আচ্ছা, আইও। চাচাই, কও চাই, এলকু কিতা কইতাম আমি? আমি এনো, ওবা, মাতিও না, তুমি মাতিও না রে বো, তুমি মাতিও না, তুমি। না, আমি, ও চাচা। আমি এ রে, তোমার বাপর মুখখান বন্ধ করো, মুখখান বন্ধ, আমি কুনটা হুনেও না, বিপরীত হুনো। মাতিও না। চুপ, একবারে চুপ, চুপ থাকো, মাতিও না, তুমি তুরা মাতিও না, তুরা মাতিও না। ও চাচা। এ কিতা? আমারে নু মারিয়া। ইয়া, ই কিতা অবস্থা অইছে? আমার ও চা। নাই, ডাইস নাই। ইয়া মাবুদ, ও চা, ও চা। ইয়া মাবুদ, ও চা, বেচা ইটা, ইটা ইয়ো নাই, ও, আমি নাই। ও চাচা, আমার কালা ছাগল ওগু হারি গেছিল রে বা। আর ও তানরে ফটো পাইছলাম, বুঝছইন নি? ফটো পাইয়া কইছলাম যে, আমার কালা ছাগল ওগু দেখছিলা নি? আর তাইন তো কানে কম হুনইন, তান মতো চইন তানরে আমি পাগল কইছি। আর ও কানোর রিশ বান্ধিয়া রে বা, রাত্রে আমারে বাজার থাকি আরাম খরচ করি লইয়া, আর আমারে যে কিলানি কিলাইলা রে বা, আমার ডাইস উইস নাই। ও দেখো, আরো খান কয়, কয়, আমার ঘরো টাইলস লাগাই, আমার মাটির ঘরো আমি এনে কুনানো টাইলস লাগাইতাম। দেখো তার তালমালটা, এদিন একবার ফটো পাইয়া কইলো পাগল, কিতা কিতি ওটা কইলো, অখন আবার কয় মাটির ঘরো টাইলস লাগাইতাম। এগুর মাথার দোষে ধরি দিছে নাকি? আব্বা, বন্ধ করো বা, টাইলস কইছইন না, মুখ বন্ধ করো। ওই দেখো, দেখি, তাই দেখো, মানষর সামনে কানাকানি করে। মানষে তো কইবা বুলে, মনে কয় আমি হাছাও দোষী। তুই মানষর সামনে কানাকানি করস কেনে? একটু জুরে কস না নি, আমি হুনি করিয়া। তুমারে রে বা মাইক এখান লাগাইয়া কইলেও হুনতায় নায়। তুমারে কইছি চুপ থাকতায়, মাততায় না, মুখ ওখান বন্ধ রাখো। কামাইতো নায়, মাইক নায়, আরো কুনতা লাগাইয়াও যুদি কয়, তে কামাইতো নায়। কিতার লাগি তার যে কানো টাটা পড়ি গেছে, তার কান বাজারে দি কুনতা যায় না। অউ যে আমরা অততা মাতিয়া এটা কুনতাও হুনের না। কিতার লাগি, ইগু তো আগেই লাস্ট না। অউ যে মেঘে ডাক দিছিল গড়াত করি, আর অউ যে টাটা পড়লো। তুমি তাইনরে গো মাই বুঝছো না নি? অউ যে চিমটা মারি ধরছো যেমনে, ইগু জানো মুলেও ইগু বিপরীত, এর মাঝে ইগু আউয়া। হি? কানে হুনে না বা শুনা, তে তো খিয়াল করি হুনতো না নি, মানে যেতা কইন। আচ্ছা, হুনতো পারে না, মানষর মুখে নি চাইলেও তো বুঝা যায় বহুততা না নি। হে কুনতাও হুনে না। অউ হেশকালো বিপরীত এখান হুনে, হুনেও বেড়া লাগাইতে লাগাইয়া অউ যে তিন বিলম্বরা চাও চাই, অউ যে অগু তার মারিয়া একবার ডাইস টাইস হকলতা পাল্টাই বেলাইছে, চিন্তা করো। হি? তুমি তাইন কিতা করো? তুমি আর তুমার মায়ে মিলিয়া অউ জাগা জমিন যেতা আছে, খেতর জমিন অতা বেচতায় পারো না নি, বেচিয়া অগুরে দরকার অয় বারা দেশো লইয়া যাও না, গিয়া অগুর কানো মেশিন উশিন একটু লাগাইলেও তো তুড়াতুড়ি হুনবো না নি, হি? আর বয়স আর আছে আর কদিন, যদিন আছে, তুড়াতুড়ি তো হুনিয়া তো মরলো অনে না নি। ও চাচা, আমার বাদে তো আর কইলামও না, অউ হিদুনকা অলা না আমারে এমন বেইজ্জত করা করছইন, কাপড়ে চুপড়ে ধরিলিতা, মারিলিতা, ও জিগাও না, বইন আছইন, বইনরে জিগাও, তাইন পরে টাইনা টুইনা লইয়া গেছইন গি বাসাত। অইছে রে বাবা, এখন যুদি তুমার কান কওয়াত লাগো, কার কতখান দেখতাম আর কার কতখান, তুমারে তো আর মারছে না, ইগু তারে অউ যে মারিয়া যে অউ চাও, অইছে, কান্দিস না, কান্দিস না। এ রে, ওগো, ও মাই, তুমারেও বালা কিতা কইতাম কও চাই, হি? তুমার অউ যে কাল বিপরীত বাপ এগু লইয়া তুমিও পড়ছো এক বিপদো, কিতা করবায়, কুনতা করার নাই। এক কাম করো, এখন যেহেতু ফইল অইছে, অগুরে দোয়াই দারু করানির লাগি টেকা 200-250 দেও, অউ চাও। ও দাদা, 2-2.5 হাজার টেকা কালে ইঞ্জেকশনও দিয়া আছে, আমার কোমর উমর মারিছ না। ও, হুনো বা, শুন না। এ রে। টেকা দেও তাইন রে। ইতা হুনতো নায়, হুনতো নায়, কুনতা হুনতো নায়। বাদ দেও, ইগুতারে কুনতা কইয়া লাভ নাই। এ রে, তারার অবস্থা বেশ বালা নায়, বুঝছো তুমি? অবস্থা বেশ বালা নায়। বাদ দেও, যা পারইন দিবা, যা পারো তুমি তাইন টেকা উকা এক হাজার পারলে দিও, বুঝছো না নি? আর তুমার বাপ অগুরে, তুমার মারে কও, দরকার অয় যুদি কইও আমার বাড়িত আইতো, এক পরামর্শ করিয়া, দরকার অয় টেকা পয়সা কিছু জুগাইয়া, আর নইলে লোন উন একটু লইয়া, বুঝছো না নি? তুমি আর তুমার মায় দরকার অয় বিদেশ আমি লাইন করি দিমু, বুঝছো না নি? বিদেশ যাইবা, হদেশো গিয়া দরকার অয় কানোর লাগি চিকিৎসা করাইবা, মেশিন উশিন একটু লইবা, বুঝছো নি? এছাড়া আর কিতা করবায়, বুঝছো না নি? আর ইতা বাদ দেও, আমার বাড়ি চাইয়া আর বাদ দেও, ইগু তো জানো তো মূলত বিপরীত। আর তুমার মারে কইও, ইগুতারে বাড়িতেই বেশ বার অইতে দিত না। আচ্ছা। এ রে, কইয়ার, তুমি আর আইজ থাকি বাড়ি থাকি বার অইও না। আইজ থাকি আর তুমি বাড়ি থাকি বার অইও না। কিতা?